హలో చిన్నారులు, ఇప్పుడు అడవి మేల్కొంటోంది. సూర్యుడు చెట్ల మధ్య నుంచి చిరునవ్వుతో చూస్తున్నాడు. అడవిలో కొత్త రోజు మొదలైంది. పక్షులు మధురంగా పాటలు పాడుతున్నాయి. ఆకులు మెల్లగా కదులుతున్నాయి. సీతాకోకచిలుకలు ఎగురుతున్నాయి. అడవి చాలా ప్రశాంతంగా ఉంది. చెట్ల మధ్య ఆనందంగా ఊగుతున్నాడు మైలో కోతి. మైలోకి ఆడుకోవడం చాలా ఇష్టం. ప్రతిరోజు కొత్త సాహసం అనుకుంటాడు. నదిలో మెల్లగా తేలుతున్నాడు కోకో మొసలి. అతను చాలా మంచివాడు. నదీ శబ్దాలు వింటూ ప్రశాంతంగా ఉంటాడు. మైలో తన ఇష్టమైన మామిడి చెట్టుకు చేరాడు. చెట్టు నిండా పండిన మామిడికాయలున్నాయి. మైలో చాలా సంతోషించాడు. మైలో కిందకి చూశాడు. కోకో పైకి చూశాడు. ఇద్దరూ ఒకరినొకరు మొదటిసారి చూశారు. ఏదో మంచి విషయం మొదలయింది. మైలో ఒక మామిడికాయను కిందకి విసిరాడు. కోకో జాగ్రత్తగా పట్టుకున్నాడు. ఒక చిన్న మామిడి పెద్ద స్నేహాన్ని తెచ్చింది. ఇద్దరూ చిరునవ్వుతో చూశారు. భయం లేదు, కేవలం స్నేహం మాత్రమే. కోకో మైలోని నదిని దాటించాడు. మైలో నవ్వుతూ ప్రయాణించాడు. ఇద్దరూ సురక్షితంగా చేరారు. రోజులు గడిచాయి. ఇద్దరూ మాట్లాడుకున్నారు, నవ్వుకున్నారు, పండ్లు పంచుకున్నారు. మంచి జ్ఞాపకాలు తయారయ్యాయి. ఒక నిశ్శబ్దమైన మధ్యాహ్నం. మైలో చెట్టుపై విశ్రాంతి తీసుకుంటున్నాడు. కోకో నదిలో తేలుతున్నాడు. ఆకాశం మారడం మొదలయింది. గాలి బలంగా వీస్తోంది. ఆకులు ఎగురుతున్నాయి. జంతువులు ఏదో తప్పు జరుగుతుందని భావించాయి. చిన్న చినుకులు పడ్డాయి. తరువాత పెద్ద వర్షం వచ్చింది. నది వేగంగా ప్రవహిస్తోంది. నది అవతల చిన్న జంతువులు చిక్కుకున్నాయి. అవి భయంతో ఏడుస్తున్నాయి. ఒంటరిగా దాటలేకపోతున్నాయి. మైలోకి చాలా బాధగా అనిపించింది. ఎలా సహాయం చెయ్యాలో ఆలోచించాడు. ఏదో మార్గం ఉండాలి అన్నాడు. కోకో ధైర్యంగా ముందుకు వచ్చాడు. నేను సహాయం చేస్తాను అన్నాడు. భయమున్నా ధైర్యం చూపించాడు. మైలో తల ఊపాడు. We can do this. Together we will. I believe in us. Too. Let's go. మనిద్దరం కలిసి చేస్తాం అన్నాడు. ఇద్దరు స్నేహితులు, ఒకే లక్ష్యం. కోకో నదిమీద వంతెనలా నిలిచాడు. బలంగా, స్థిరంగా, ధైర్యంగా. అతనే ఆశకు వంతెన. మొదటి చిన్న జంతువు నెమ్మదిగా దాటింది. మైలో చేతిని పట్టుకున్నాడు. అందరూ ఊపిరి పీల్చుకున్నారు. ఒక్కొక్కరిగా అందరూ దాటారు. ప్రోత్సాహం మాటలతో ముందుకు వచ్చారు. ఎవరూ మిగలలేదు. వర్షం తగ్గింది. నది ప్రశాంతమైంది. అడవిలో ఆశ మళ్లీ వచ్చింది. మేఘాలు తొలగాయి. సూర్యకాంతి వచ్చింది. ఆకాశంలో అందమైన ఇంద్రధనస్సు. అడవంతా ఆనందంతో కేకలు వేసింది. జంతువులు నాట్యం చేశాయి. ప్రతిచోటా సంతోషం. మైలో కోకోను గట్టిగా కౌగిలించుకున్నాడు. ధన్యవాదాలు స్నేహితుడా అన్నాడు. కోకో చిరునవ్వు చిందించాడు. సూర్యుడు అస్తమించాడు. అడవి మళ్లీ ప్రశాంతమైంది. మైలో కోకో కలిసి కూర్చున్నారు. నిజమైన స్నేహమంటే ఒకరికొకరు సహాయం చెయ్యడం.